안녕하십니까. 닥터봉TV의 주봉균 원장입니다. 오늘은 코골이, 수면무호흡증의 궁극적인 치료법, 양악수술 이야기입니다. 수면무호흡의 원인이 굉장히 많죠. 연부조직, 골격, 골조직, 굉장히 원인이 많은데, 그래서 모든 치료를 해도 낫지 않는 수면무호흡의 궁극적인 치료, 양악수술이라고 했습니다. 저희 병원에 수면무호흡 심한 코골이로 양악수술 받으시는 분들이 굉장히 많아요. 오늘은 그 실례를 들어서 양악수술 설명드립니다. 먼저 사진을 보시죠. 엑스레이 보시면 중안면부가 조금 꺼져 있고 위아래 골격이 살짝 평면 내지는 뒤로 밀려 있는 느낌은 살짝 들죠. 기도도 그렇게 좁아져 있지 않습니다. 다만 엑스레이에서 보이는 기도는 환자분의 자세에 따라서 달라질 수 있기 때문에 이걸 가지고 절대적으로 기도가 좁다 넓다 말씀드릴 수 없다고 그랬어요. 제가 그냥 상징적으로 좁았던 기도가 넓어졌다 비교해서 말씀은 가끔 드리죠. 별 문제 없어 보이는데 코골이, 수면무호흡이 심하세요. 그래서 상하악을 전진해서 기도를 넓혀주는 양악수술을 시행을 합니다. 양악수술 시행 후 사진 보시겠습니다. 화살표가 가리키듯이 상악도 전진을 하고 하악도 전진을 했죠. 상하악만 전진했을까요? 턱끝도 약간 전진을 하는데 단순 턱끝 전진술이 아니고 이설근을 같이 전진해서 기도를 넓힐 수 있는 수술은 다 시행을 합니다. 즉 상하악 전진 양악수술과 이설근 전진 턱끝 수술을 같이 하죠. 일반 엑스레이에서도 기도가 횡하니 넓어진 느낌은 납니다. 그러면 그냥 두리뭉실하게 이렇게 기도가 넓어졌어요 라고 말씀을 드리는 게 아니라 수치로 말씀을 드려야죠. 실제 기도 면적을 보시겠습니다. 기도 면적을 보시면 전체 부피가 13.1cc고요. 최소 면적이 162.8 제곱밀리미터입니다. 수술 전에 그렇게 많이 좁진 않은데 환자분께서는 코골이가 심하세요. 수면무호흡으로 잠도 잘 못 주무시고 그래서 상악 전진과 이설근 전진을 같이 하는 양악수술을 하지요. 수술 결과 보시겠습니다. 전체 부피가 15.5cc로 늘어났고요. 최소 면적이 162에서 212제곱밀리미터로 늘어났습니다. 즉 가장 좁아져서 코골이를 야기하는 가장 좁은 면적이 162에서 212로 늘어났습니다. 객관적으로 제가 수치화해서 이렇게 비교를 해드렸습니다. 자, 수면무호흡 혹은 심한 코골이 원인이 굉장히 많은데 그 원인의 치료를 함에도 불구하고 낫지 않는 난치성 수면무호흡 코골이 궁극적인 치료 양악수술에 대해서 설명을 드렸습니다. 윗턱과 아래턱을 앞으로 전진을 하죠. 얼마 전에 어떤 환자분께서 그럼 진짜 기도가 넓어질까요? 하고 굉장히 많이 물어보시는데 위아래턱을 꺼내면 기도는 넓어질 수밖에 없어요. 의심할 가치가 없습니다. 오늘은 양악수술로 코골이 심한 무호흡을 치료한 이야기였습니다. 닥터봉TV의 주봉균이었습니다.